నమస్తే, వెల్కమ్ టు ప్రైమ్ 9. అంతరిక్షంలోనే వరి పంటను పండించి ఆ పంటను కోయడం సాధ్యమేనా? ఒకప్పుడు సైన్స్ ఫిక్షన్ కథల్లో మాత్రమే కనిపించిన ఈ దృశ్యాన్ని చైనా నిజం చేసింది. టియాంగాంగ్ అంతరిక్ష కేంద్రంలో పెంచిన వరి పంట నుంచి వ్యోమగాములు విజయవంతంగా నమూనాలను సేకరించారు. భవిష్యత్తులో చంద్రుడు, అంగారక గ్రహంపై మానవ నివాసాలు ఏర్పాటు చేయాలనే ప్రయత్నాలకు ఈ ప్రయోగం కీలకంగా మారనుంది. ఇంతకీ అంతరిక్షంలో వరిని ఎలా పండించారు? ఈ ప్రయోగంతో శాస్త్రవేత్తలు ఏం తెలుసుకోబోతున్నారు? పూర్తి వివరాలు ఇప్పుడు చూద్దాం. మనిషి అంతరిక్షంలో ఎక్కువ కాలం నివసించాలంటే ఎదురయ్యే ప్రధాన సవాళ్లలో ఆహారం ఒకటి. ప్రస్తుతం అంతరిక్ష కేంద్రాల్లో పనిచేసే వ్యోమగాములకు అవసరమైన ఆహారాన్ని భూమి నుంచే పంపిస్తున్నారు. అయితే చంద్రుడు లేదా అంగారక గ్రహంపై దీర్ఘకాలిక మిషన్లు చేపట్టాలంటే ప్రతిసారి భూమి నుంచి ఆహారం సరఫరా చేయడం అత్యంత ఖర్చుతో కూడుకున్న వ్యవహారం. అందుకే అంతరిక్షంలోనే పంటలను పండించి వ్యోమగాములకు అవసరమైన ఆహారాన్ని అక్కడే ఉత్పత్తి చేసే అవకాశాలపై ప్రపంచవ్యాప్తంగా పరిశోధనలు జరుగుతున్నాయి. ఈ దిశగా చైనా మరో కీలక ముందడుగు వేసింది. చైనాకు చెందిన టియాంగాంగ్ అంతరిక్ష కేంద్రంలో వ్యోమగాములు కక్షలో పెంచిన వరి పంటను విజయవంతంగా కోశారు. అంతరిక్షంలో ఆహార ఉత్పత్తి సాధ్యాసాధ్యాలను తెలుసుకునేందుకు చేపట్టిన ఈ ప్రయోగంలో తొలి వరి నమూనాను సేకరించారు. గ్లోబల్ టైమ్స్ కథనం ప్రకారం ఈ ప్రయోగానికి అవసరమైన వరి విత్తనాలను మే 24న ప్రయోగించిన షెన్జో 23 మిషన్ ద్వారా టియాంగాంగ్ అంతరిక్ష కేంద్రానికి తరలించారు. అనంతరం వాటిని ప్రత్యేకంగా రూపొందించిన నియంత్రిత వాతావరణంలో 2 నెలలకు పైగా పెంచారు. వ్యోమగాములు డ్యుయాంగ్జూ, జాంగ్ జియోవాన్, లైకా ఎంగ్ ఈ వరి మొక్కలను అత్యంత జాగ్రత్తగా సంరక్షించారు. నిర్దేశిత కాలం పూర్తయిన తర్వాత మొక్కల నుంచి తొలి నమూనాలను సేకరించి తదుపరి పరిశోధనల కోసం ప్రత్యేక కంటైనర్లలో భద్రపరిచారు. చైనా మానవ సహిత అంతరిక్ష సంస్థ విడుదల చేసిన వీడియోలో వ్యోమగాములు వరి మొక్కలను కోయడం, వాటిని పరిశీలించడం, నమూనాలను భద్రపరచడం కనిపించింది. భూమిపై సాధారణంగా జరిగే పంట సాగుతో పోలిస్తే అంతరిక్షంలో మొక్కలను పెంచడం ఎంతో క్లిష్టమైన ప్రక్రియ. అంతరిక్షంలో గురుత్వాకర్షణ శక్తి చాలా తక్కువగా ఉంటుంది. దీనికి మైక్రో గ్రావిటీగా పిలుస్తారు. ఈ పరిస్థితుల్లో నీరు భూమిపై మాదిరిగా నేలలోకి ప్రవహించదు. మొక్కల వేర్లు ఏ దశలో పెరగాలి, నీరు పోషకాలు వాటికి ఎలా అందాలి, వెలుతురు ఎంతసేపు ఇవ్వాలి, ఉష్ణోగ్రత తేమను ఏ స్థాయిలో ఉంచాలి అనే అంశాలను శాస్త్రవేత్తలు ఖచ్చితంగా నియంత్రించాల్సి ఉంటుంది. అంతేకాదు అంతరిక్షంలోని రేడియేషన్ ప్రభావాన్ని కూడా మొక్కలు ఎదుర్కోవాల్సి ఉంటుంది. ఈ పరిస్థితులు వాటి పెరుగుదల, జన్యువులు, దిగుబడి, విత్తనాల నాణ్యతపై ఎలాంటి ప్రభావం చూపుతాయో తెలుసుకోవడమే ఈ ప్రయోగాల ప్రధాన లక్ష్యం. అయితే టియాంగాంగ్ అంతరిక్ష కేంద్రంలో వరిపై ప్రయోగాలు జరగడం ఇదే మొదటిసారి కాదు. 2022లోనే చైనా ఒక కీలక విషయం సాధించింది. అప్పట్లో ప్రపంచంలోనే తొలిసారిగా అంతరిక్షంలో వరి మొక్క తన పూర్తి జీవచక్రాన్ని పూర్తి చేసేలా పెంచినట్లు చైనా ప్రకటించింది. ఆ ప్రయోగంలో 6 వరి విత్తనాలను దాదాపు 120 రోజుల పాటు అంతరిక్షంలో పెంచారు. వాటి నుంచి మొత్తం 59 కొత్త విత్తనాలు ఉత్పత్తయ్యాయి. అనంతరం ఆ విత్తనాలను భూమికి తీసుకొచ్చి వాటిలో వచ్చిన మార్పులపై శాస్త్రవేత్తలు లోతైన పరిశోధనలు నిర్వహించారు. ప్రస్తుతం జరుగుతున్న ప్రయోగంలో శాస్త్రవేత్తలు 2 రకాల జపానికా వరి విత్తనాలను ఉపయోగిస్తున్నారు. వీటిలో మొదటి రకం సాధారణ విత్తనాలు. ఇవి గతంలో ఎప్పుడూ అంతరిక్షానికి వెళ్లలేదు. రెండో రకం మాత్రం 2022లో టియాంగాంగ్ అంతరిక్ష కేంద్రంలో పండించిన వరి నుంచి లభించిన కొత్త తరం విత్తనాలు. అంటే అంతరిక్షంలో పుట్టిన విత్తనాలను మరోసారి అంతరిక్షంలోనే పెంచుతున్నారు. ఈ 2 రకాల మొక్కల పెరుగుదలను పోల్చడం ద్వారా మైక్రో గ్రావిటీ, అంతరిక్ష రేడియేషన్ వంటి పరిస్థితులను వరుస తరాలపై ఎలాంటి ప్రభావం చూపుతాయో శాస్త్రవేత్తలు తెలుసుకోనున్నారు. సాధారణ విత్తనాలతో పోలిస్తే అంతరిక్షంలో ఉత్పత్తైన కొత్త తరం విత్తనాలు వేగంగా పెరుగుతున్నాయా, వాటి దిగుబడి పెరుగుతోందా, వ్యాధులు, ఒత్తిడిని తట్టుకునే సామర్థ్యంలో మార్పులు వస్తున్నాయా, జన్యుపరమైన మార్పులు ఏమైనా చోటు చేసుకున్నాయా అనే అంశాలను పరిశీలించనున్నారు. అంతరిక్షంలో పంటలు పండించడం కేవలం ఆహార ఉత్పత్తికే పరిమితం కాదు. మొక్కలు కార్బన్ డయాక్సైడ్ను గ్రహించి ఆక్సిజన్ను విడుదల చేస్తాయి. వ్యోమగాములు విడుదల చేసే కార్బన్ డయాక్సైడ్ను ఉపయోగించుకుని తిరిగి వారికి అవసరమైన ఆక్సిజన్ను అందించగల సహజ వ్యవస్థలో మొక్కలు కీలక పాత్ర పోషించగలవు. అదేవిధంగా మొక్కల పెంపకం వ్యోమగాముల మానసిక ఆరోగ్యంపైన సానుకూల ప్రభావం చూపుతుందని శాస్త్రవేత్తలు భావిస్తున్నారు. భూమికి లక్షల కిలోమీటర్ల దూరంలో పరిమిత ప్రదేశంలో నెలలు లేదా సంవత్సరాల పాటు ఉండే వ్యోమగాములకు పచ్చని మొక్కలు కొంత మానసిక ఉపశమనాన్ని అందించగలవు. ఈ పరిశోధనలు విజయవంతమైతే భవిష్యత్తులో చంద్రుడిపై ఏర్పాటు చేయనున్న పరిశోధనా కేంద్రాల్లో చిన్న వ్యవసాయ యూనిట్లు నిర్మించే అవకాశం ఉంటుంది. అంగారక గ్రహానికి వెళ్లే దీర్ఘకాలిక మిషన్లలోనూ
వరి, గోధుమలు, కూరగాయలు వంటి పంటలను పెంచే పరిస్థితులు ఏర్పడవచ్చు. దీంతో భూమి నుంచి తీసుకెళ్లాల్సిన ఆహార పరిమాణం తగ్గుతుంది. అంతరిక్ష నౌకల బరువు, ప్రయోగ వ్యయం కూడా కొంతవరకు తగ్గే అవకాశం ఉంటుంది. వ్యోమగాములు తమకు అవసరమైన తాజా ఆహారాన్ని స్వయంగా ఉత్పత్తి చేసుకునే స్థిరమైన జీవన వ్యవస్థకు ఇది పునాది వేయగలదు. అయితే అంతరిక్ష వ్యవసాయం పూర్తి స్థాయిలో అందుబాటులోకి రావాలంటే ఇంకా అనేక సవాళ్లను అధిగమించాల్సి ఉంది. తక్కువ నీటితో ఎక్కువ దిగుబడి సాధించడం, మొక్కలకు అవసరమైన పోషకాలను పునర్వినియోగం చేయడం, అలాగే వ్యాధులు రాకుండా చూడడం, రేడియేషన్ నుంచి పంటలను రక్షించడం వంటి అంశాలపై మరిన్ని పరిశోధనలు అవసరం. అంతరిక్షంలో పండించిన ఆహారం మనుషులు దీర్ఘకాలం తీసుకోవడానికి ఎంతవరకు సురక్షితం? దాని పోషక విలువల్లో ఏమైనా మార్పులు వస్తాయా? భూమికి దూరంగా ఉన్న గ్రహాల వాతావరణంలో ఈ వ్యవస్థలను నిరంతరాయంగా కొనసాగించగలమా అనే ప్రశ్నలకు కూడా సమాధానాలు లభించాల్సి ఉంది. మొత్తానికి టియాంగాంగ్ అంతరిక్ష కేంద్రంలో వరి పంటను పెంచి నమూనాలను విజయవంతంగా సేకరించడం అంతరిక్ష వ్యవసాయ పరిశోధనల్లో మరో కీలక ఘట్టంగా నిలిచింది. ఒకప్పుడు ఊహలకు మాత్రమే పరిమితమైన అంతరిక్ష వ్యవసాయం ఇప్పుడు ప్రయోగాల స్థాయి నుంచి ఆచరణ దిశగా అడుగులు వేస్తోంది. ఈ పరిశోధనలు విజయవంతంగా కొనసాగితే భవిష్యత్తులో చంద్రుడు లేదా అంగారక గ్రహంపై నివసించే మనుషులు అక్కడే పంటలు పండించుకుని జీవించే రోజులు రావచ్చు. భూమి దాటి మనిషి శాశ్వత నివాసం ఏర్పాటు చేసుకోవాలనే లక్ష్యంలో చైనా సాధించిన ఈ విజయం మరో ముఖ్యమైన ముందడుగుగా చెప్పవచ్చు. ఇలాంటి ఆసక్తికరమైన వార్తల కోసం ప్రైమ్9 ను ఫాలో అవ్వండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.